রাতিয়া চান উডিয়েরে সূর্য উডি ন ফারে। হ্যাঁ? রাতিয়া কেনে সূর্য উডিবো দুলাভাই? আরে সূর্য উডি তো হইদ্দে, চান্দর ফোঅরত বেগগিন দেহা ন যাত্তে ভালা গরি। রাইতত তো চানই উডিবো। তুই হডে গেলি দে? আঁই অনরে গ্রাম্মান ঘুরি চাইতো গেইয়ি দি। রাতিয়া? রাতিয়া ন তো, আঁই আজিন্না বাইর অইয়ি দি। আজিন্না মানুষ এলাকা চাইবাল্লা বাইর অয়? আবার যুবতী উগ্গা মাইয়াফোয়া। আঁর তো ভালা লাইগ্যে, দেখি দে বাইরে আলো আছে, তল্লা এক্কেনা ঘুরতে বাইর অইলাম দে। আঁর তো মনে অদ্দে এডে হনো ফোয়া ফছন্দ অইয়্যে তোত্তু, দেহা গইত্তো গিয়স। না, না, দুলাভাই, আঁর কেউ ফছন্দ ন অয়। আঁই আইবার সত, আঁর ঘরত্তুন আইবার সত, অনর ঘরত যহন আইয়ি তহন হদু গাছ দেইখ্যিলাম মতিন। সুন্দর লাগের হদু গাছ এগিন। তে চিন্তা গরি যে তো হদু শাক তুলি আইন্নুম। হদু গাছ ইয়ান মানে হন্নত দে? এই ওই যে ওই ফইরর ফারত। ফইরর ফারত ইয়ানত ন? অ। এদিন ফোয়া উগ্গা, মাইয়াফোয়া উগ্গারে হদু গাছর সাং ইয়ান মাঝে বান্দিয়া দিল দেরি। কিল্লা? এডে হদু গাছত তোর নান আহাম গইত্তো গিয়ে দে। আঁই কি দুলাভাই আহাম গইত্তো গিয়ে না, তুই যে কি হঅ? তো হদু গাছর সাং ইয়ানত তো দুনিয়ার আহাম কুহাম গইত্তো যাইবে, কিন্তু তুইও গিয়ে সদ্দে ইয়ানত। আঁই কি জানি না, এডে আকাম কুকাম দে, কিন্তু আঁই হদু গাছর শাক যহন তুলতে গিয়ে আর যেহেতু বুড়া বেডা গইছে। বুড়া বেডা? অ। বুড়া বেডার রিস্ক নাই, বুড়া বেডা অইলে কি হনো সমস্যা নাই? কি হঅ দুলাভাই, আইয়েরে আঁরে হঅ দে, তোর ঘর হডে? আঁর ঘর দইন ফারা। তুই এডে হারত বেড়াইতে আইস্যস, আঁর তো বউত কিছু ফুছার গরের। তুই কিল্লা আঁরে ফুছার দে? ফুছার, উগ্গা মানুষ তোরে নতুন যহন দেইখ্যে, উগ্গা মাইনষে দেইলে ফুছার লইবো। ইবা যে অবস্থা শুরু গইজ্যে দুলাভাই, বেশ টানি টানি আঁর তো বেশি ভালা ন লাগে। আঁরে আবার হইয়ে দে রাতিয়া দেহা গরিবো। রাতিয়া দেহা গরিবো? অ, আঁর লয় দেহা গরিবো হইয়ে। কিবা হঅ? সোনা মিয়া, সোনা মিয়া। সোনা মিয়া? অ, সোনা মিয়ার নজর তোর মিক্কা ফরি গিয়ই। দুলাভাই, সোনা মিয়ার নজর বেশি হারাপ। সোনা মিয়ার নজর বেশি হারাপ ন। এই চা, মাইনষে যঁত্তে ফাঁড়ি চল, ফাঁড়ি চল, ওই ফাল যাইবর তই, মাইনষে ফাঁড়া ভাড়া গরি আনে। হতা ইন তো জানস তুই। হুনিলাম। গেরাম অঞ্চলর মানুষ তুই। এহন আঁরার বিভিন্ন জাগাত মাঝে ফাঁড়ি চল যহন এইল্লা ফাল যাইবর তই, সোনা মিয়ারে এক্কা গরি লই যাইয়েরে দেহাই আনে গই দি। ফাঁড়ি চল ইবা তো আর ফাল যা ন ফরে। বললি ইতার নাম বললি সোনা মিয়া, আঁর মৌ লাগে তো। ইতা হত জঘন্য মানুষ, তুই আবার বুঝি চা। তাইলে তো বড় রিস্কত আছি দুলাভাই আঁই এহন। আরো আঁরে হইয়ে দে অনর ঘরর ফিছনে আইবো। আইবো হইয়ে না? আইবো হইয়ে রাতিয়ে। তুই ওডি দুয়া থাপ্পড় মারি ন ফারলি নি ইতারে? আঁই কেন গরি থাপ্পড় মারি, মুরব্বি মানুষ। যেন গরি যে অবস্থা গরে আর তোরার এলাকাত মানে আঁই নতুন। এনে তো খুব রং ঢং গরিত ফারস। ইয়ান কেনে গরিত ফারিবি? এই চা, যহন এইল্লা বিফদত ফরিবি যাবি গই, যে হনো ভাবে না যে হনো ভাবে তলফেট বাড়াই লাথি মারি অইলেও বিফদত্তুন বাঁচা ফরে। আচ্ছা, ঠিক আছে। এই সোনা মিয়া ইতার লয় আঁর মৌ সম্পর্ক। আঁই মৌ ফরিচয় ন দি শুধু এই লুচ্চামি গরে দে ইয়ানর হারনে। ফরিচয় দিলে তো মান সম্মান ফুরাই যাইবো গো দুলাভাই তো আর। তোরে বারবার হই দে এলাকাত মাঝে যে হনো জাগা ন যাইস। এদিন না তিন্ন মাইয়াফোয়া এক জাগাত মাঝে, এক জাগাত মাঝে। কি হঅ দুলাভাই, তোরার এলাকায় না তো হারাপ? এলাকা আঁরার ইয়ান হারাপ ন। তোরার না মাইয়াফোয়া অক্কল উদ্দা মুদ্দা চলিলে মানুষ তো এনো হারাপ অই যাইবো। ওডি গিয়া ঘরত যা, আঁই চাই। আচ্ছা।